জুনাইদে, মেহেন্দে, বিলালে আমার ভাইরে মারছইন। দ্রুত লাইভটি শেয়ার করে দিন, সবাই দ্রুত শেয়ার করে দিন। সম্মানিত ভিউয়ার, মারামারির ঘটনায় একজন নিহত হয়েছেন, আরও অনেকজনই উসমানীতে আহত, গুরুতর আহত অবস্থায় আছেন। সেই খালিদ মিয়ার লাশ বাড়িতে এসেছে, এটা উত্তর খালনিরচর ধরে। সুতরাং আমরা এই জায়গায় এসেছি। খালিদ, না নি? খালিদ, মৃত তেরা মিয়ার, তার পরিবার। আবু খালিদের এই মৃত্যুতে সবাই এই নৃশংস এই কর্মকাণ্ডে সবাই মর্মাহত। দ্রুত লাইভটি শেয়ার করে দিন। সম্মানিত ভিউয়ার, আমরা এসেছি সেই খালিদ হত্যা। আমার স্বামীরে ঘর তনে নিছে তারা। মিয়া? মিয়া, শিবুলে, আকাই, নাইরে, তার হানি যাতাইয়া ধরছে। জি। বিলালে গা মারছে, মেহেন্দি অর্ডার দিয়া দিছে। হ্যাঁ। আমার স্বামীরে আমার আত তনে নিয়া তারা মারছে। হানি ধরছে, যাতা মারি, মেহেন্দি অর্ডার দিয়া দিছে, বিলালে গা মারছে। আমার আত তনে নিয়া আমার স্বামীরে তারা মারছে। আমি আমার স্বামীর ফাঁসির বিচার চাই। আপনার আত থাকি নিয়া? যে আমার আত তনে, ঘর তনে নিছে, আমার স্বামীরে নিয়া মারছে তারা। ঘর থাকি নিয়া? আমারেও মারছে তারা। আপনারেও মারছইন? যে আমারেও মারছে, ধরছে, আমার বাচ্চাটারেও ধরছে। আপনে এখন কিতা চাইরা? আমার স্বামীর বদলা আমি ফাঁসি চাই, বিচার চাই, ফাঁসি চাই। বিচার চাইন, ফাঁসি চাইন। কয়টা বাচ্চা আপনার? চারটা বাচ্চা? আমার চারটা বাচ্চা। ধন্যবাদ আপনাকে। ভাই, গতকালকে মারছে, তারা খানিত গেছে, তারারে, মানে, বেইরা তারা, এই জুনাইদে, আকাইদে, বিলাল, মেহেন্দি মিয়া লাগাইয়া, তারপর আরো আছে, সিজিল বিজিল লাগাইয়া, তারা অনেক লোকে তারা বেইরা, তারা গাউয়াইছে। আমার আরো কিছু মানুষ আছে, তারা আহত আছে, তারারেও মারছে। এরপরে কয়েক 7-8 দিন আগে আমার ছেলেটারে অইয়ে রাস্তা বায়দি আসার সময় আমার ছেলেটারে অইয়ে এই মেহেন্দি মিয়া সিজিল, এই 15 দিন আগে তারিখ দেখো, 12 তারিখ। এই তারিখ অইলো 12 তারিখ। আমার ছেলেটারে এই ফেসিবাদী আসার সময় আমার ছেলেটারে মারছে, অন্য মাইরা আমার ডাইনর আত ভাঙছে, এর বাদে আটুর মাঝে গাও মারছে, এর বাদে ভাঙছেও। দুইওটা পাও ভাঙ্গা। আমি দেশবাসীর গেছে আমি ওখানেও অনুরোধ করলাম যে আমরা বিচার চাই, এরার ফাঁসি চাই। আপনার ছেলের নাম কিতা? আমার ছেলের নাম অইলো শাহেদ মিয়া, আমার ভাইর নাম অইলো এই খালিদ মিয়া। বিলালে গা মারছে, ইমনে রুমনে, তারা খানি দেখা মারি ধরছে, ধরার সময় আমি গিয়া ধরছি, ধরা বাদে তারা আমারে সহ তারা আক্রমণ করে ফেনাতে তারা হারাইছে। হারানির পরে আমি তিনবার তুলছি, তিনবার তারা হারাইছে। তো এইরকম তারা ব্যবহার করছে। দেশবাসীর গেছে আমরা একটু বিচার চাই যে আমরা প্রত্যেক তিন চারটা ফুরুত্তা, এই ফুরুত্তাগুন কিরকম বাঁচতো, কিরকম চলবো, তারার বাপ নাই। লগে আরো 12 জন মানুষ আছে। আরো লগে মানুষ আরো বহুত আছে। অনেক মানুষ আছে। ডাকাইত যেলা ঢুকে, এর চেয়ে বেশি খারাপ অবস্থা করছে। ই ঘরো ঢুকিয়া অস্ত্র সহ লইয়া, ও দরকার, প্রত্যেকটা রুমর ভিতরে আমরা চাইরজন মানুষ ঘরো, লন্ডনি আব্দুল, তান বউ, আমি আর ভাতিজা, রুমর ভিতরে হামাইয়া গাও, গাও, গাও। এইটা পিছনে রেকর্ড আছে, দয়া কইরা আর আমি কিচ্ছু পাইরাম না। তে আমার একটা কথা অইলো, দেশবাসীর গেছে বা আইনর গেছে, বর্তমান সরকারর গেছে, তার বাচ্চার বায়দি চাইয়া অন্তত কি এরার উচিত বিচারটা অইতো। আমরা আর ফের কোনো বাচ্চার কোল ইলা খালি অইতো না। আমরা দেখতে পাচ্ছি কমেন্টে অনেকজনে ওদের বিচার চাই লিখেছেন। যদি এই ধরনের ঘটনা ঘটে, তাহলে সবার, মানে, আরো মানুষ উদ্বুদ্ধ হবে। সুতরাং ভাই, আরো খরচ হয়েছে, রুগী প্রায় 14 জনের মতো আছে। যে খালিদ মারা গেছে, আমার চাচাতো ভাই আরো সিজুল, তারে মাটিত ফালাইয়া বেইরা ইমনে, মেন্দির ফুয়া, এমরান, আওয়াজি উল্লার ফুয়া, বাবুলর ফুয়া, এরা যে সময় তারে বেইরা গাউয়ায়, ওই সময় আমিও আছলাম, আমার গা আছে একটা, আমি আরো ঘুরে ও যে মারা গেছে তার ভাইরে লইয়া আমি ফিচকিচাইছি, ওগুর ওই মাথাত আঘাত সিলাই আছে। তারে এই সময় আর আমি আর ফিরানির আমার ক্ষমতায় দিছে না, হগরে লইয়া যে সময় ফিচাইছি, ওই সময় সিজুলরে ফালাইয়া গাউয়াইছইন, এ আমার ভাই। এর বাদে আমার আরো জন বৃদ্ধ মামি, মামুর ঘরর ভাই, লাগাবাড়ির ইয়াবর মিয়ার ভাই, তার ঘরো হামলা কইরা বৃদ্ধ, 85 বছর আনুমানিক বয়স, তার অনো ভাঙ্গা আছে, ও পাও ভাঙ্গা আছে, বেটি মানুষ অবস্থায়। আমি আমার আম্মার কথা থুড়া। আম্মার কথা থুড়া কই। আসসালামু আলাইকুম। তারা ইনো আছে, আমার আম্মা বর্তমানে হসপিটাল, বৃদ্ধ মানুষ। কোন হসপিটাল? আসলে না, উসমানী তানরে ভিতর লাগি তো হইছে না, যত ইবনে সিনা। আপনার নাম? আমার ভাই গেছে, আমার নাম দিলওয়ার হোসেন, আমার ভাই গেছে খাইতো, ওই দোকানো থাকে ওখানো। এই সময় সকাল করি 11টা অইব। আস্তা দেখি আমার ভাই খানিত বইছে, এর মাঝে কেউ বলে, "তোমরা ওই থা যাইও।" ও আমার ভাই কেউ আস্তে বেটা লইছে, মনে করো বাচ্চা খাইতো, বাথরুম থইয়া। হাসু চাইছে, আমার বউ বাড়িত, আমিও বাড়িত, আমরা তিনজন মানুষ। অনকু চাইতে হাসু আ যাইও। এরপরে আমার ভাই গিয়া পুকুরি পাড়ো বইছে, আমি টেইলারি কাম করি দাইরো বইয়া। দেখলাম যে অনেক মানুষ আমার বাড়ি ঘেরাও দিলা, আমি মেশিনটা ঘরো হারাইয়া, আমার জানা আছে, এই মাইনষে ঘরর হকলতা নষ্ট করিলা, ঘর দুয়ার ভাঙ্গিলা। পরে আমার আম্মাও বারই গেছইন গি। অখন আমার আম্মা বারই গেছইন বাদে পুকুরির পুক পার থাকি তারা খালি ডাকে, আমার ভাইরে আমরা করে রাখছি, আমার ফুয়ার আমি আগে গেছি, আমার আম্মাও লগে। ওই সময় পুকুরির পুক পার থাকি তারা আলো, আমরা হরতাম, আমরা হরতাম, আমরা কইরাম না, তোমরা আইতায় পারতায় না, আমরা একটু বেকিং দিয়ে রাখছি। ওই সময় এগু মেন্দি মিয়া কয়, "এই তারে মারস না কেনে? আমার ভাইরে মারিলি তো।" কয়, "বুড়া বেটি করে না," কয়, "বুড়িরে বাড়ি দে।" কইতে মেন্দির ভাই ইমরানে আমার মারে বাড়ি মারি হুতাই ফেলিছে একবারে। এর বাদে যত ইটা আমার মার উপরে, আমার মার বয়স 85 বছরর নিচে নাই কি 88 অইব। আমার মা বৃদ্ধা মা, আমার মারে তো আমিও পারি না। পরে আমারে তারা অনেক মারামারি করছে, পরে আমার ভাইরে তারা মারিলি তো বিরে সাইরু।